వరదలతో వణికిపోతున్న హైదరాబాద్కు ఇప్పుడు పాముల బెడద మొదలైంది. భారీ వర్షాలు, వరదలతో వాటి ఆవాసాలు కోల్పోయిన పాములు ప్రజల నివాసాల మీద పడుతున్నాయి. ఎన్నడూ లేని విధంగా అధిక సంఖ్యలో పాములు బయటికి రావడం ఇప్పుడు ఆందోళన కలిగిస్తోంది. అసలే వరదలు, దాంతో బురద, ఇవి చాలదా అన్నట్టు ఇప్పుడు పాముల బెడద కూడా తయారైంది. నీళ్లలోనే కాదు, కొన్ని చోట్ల చెట్లపైన కూడా కనిపిస్తున్నాయి. ఏటా 5,000 నుంచి 6,000 వరకు పాముల్ని రెస్క్యూ చేసే స్నేక్ సొసైటీ ఇప్పుడు బిజీ అయిపోయింది. ఈ వర్షాకాలం సీజన్లో దాదాపు 150 పాములను పట్టుకుని అడవుల్లో వదిలేసింది. అందులో విషపూరితమైన కోబ్రాలు కూడా ఉన్నట్టు ఫ్రెండ్స్ ఆఫ్ స్నేక్ సొసైటీ సభ్యులు తెలిపారు. ముఖ్యంగా సామాన్లు జరిపే టైంలో పొడి ప్రదేశాలలో జాగ్రత్తగా ఉండాలని వారు సూచిస్తున్నారు. పాములు కనిపించగానే తమకు ఫోన్ చేస్తే రెస్క్యూ చేస్తామన్నారు స్నేక్ సొసైటీ సభ్యులు. ఈ ఫ్లడ్స్ టైంలో అని చెప్పిన క్లోజ్ టు 150 స్నేక్స్ వరకు, అప్రాక్సిమేట్గా 150 స్నేక్స్ వరకు రెస్క్యూ చేశారు మా వాళ్ళు, మా మెంబర్స్. చాలా ఏరియాస్లో అని చెప్పారంటే కనుక వస్తూనే ఉంటాయి, కాల్స్ వస్తూనే ఉంటాయి. మా వాళ్ళు ఎప్పుడు కూడా రెడీగానే ఉంటారు. 3 బెల్ట్స్ ఏవైతే ఉన్నాయో, కొంచెం వాటర్ లో లయింగ్ ఏరియాస్ ఏవైతే ఉన్నాయో అక్కడి నుంచి కాల్స్ వచ్చాయి. ఒకటి వచ్చేసి ఎల్బీ నగర్, హయత్ నగర్ ఆ బెల్ట్ ఒకటి, ఇంకోటి అత్తాపూర్, లంగర్ హౌస్ అటు సైడ్ ఒకటి, ఇంకోటి వచ్చేసి అమీన్పూర్, మియాపూర్ ఇటు సైడ్ ఒకటి. 3 బెల్ట్స్ నుంచి కూడా కాల్స్ ఎక్కువ వచ్చాయి. లో లయింగ్ ఏరియాస్ కాబట్టి వాటర్ ఎక్కడైతే ఎక్కువ స్టాగ్నేట్ అయిపోతుందో అటువంటి ఏరియాస్ నుంచి 24 hours మా మెంబర్స్ అయితే అవైలబుల్ ఉంటారు. పాము ఎప్పుడు వచ్చిందన్నా కూడా దాన్ని చూసుకుంటూ ఉండి కొంచెం దూరంగా దాని డిస్టెన్స్ మెయింటైన్ చేసి, ఒక 10-15 అడుగులు దూరం డిస్టెన్స్ మెయింటైన్ చేసి మా వాళ్ళకి ఫోన్ చేస్తే కనుక మా మెంబర్స్ ఎవరో ఒకళ్ళకి నియరెస్ట్ లొకేషన్కి అయితే రీచ్ అయిపోతారు. రీచ్ అయ్యి పామును పట్టుకుని తీసుకెళ్ళి అడవిలో వదిలేస్తారు. ఈ పట్టుకుని తీసుకెళ్ళడం అని చెప్పాలంటే కూడా పామును పట్టుకుని తీసుకొచ్చి మళ్ళీ ఫారెస్ట్ డిపార్ట్మెంట్ సపోర్ట్తో తీసుకెళ్ళి అడవిలో వదిలేస్తారు. అయితే పాము కాటు వేసినంత మాత్రాన భయపడాల్సిన అవసరం లేదంటున్నారు డాక్టర్లు. పాము కరిచిందన్న భయంతోనే ఎక్కువ మంది చనిపోతున్నారని తెలిపారు. విషపూరితమైన పాము కాటు వేస్తే 20 నిమిషాల నుంచి 6 గంటల లోపు వీక్నెస్ లాంటి లక్షణాలు కనిపిస్తాయని వైద్యులు చెబుతున్నారు. మనం చేయాల్సింది శుభ్రంగా కడగటం, రక్తం బయటికి పారిపోకుండా ఎక్కువ పోకుండా కట్టు కట్టడం. ఎక్కువ రక్తం బయటికి పోయినా కూడా పేషెంట్ చచ్చిపోయే అవకాశం ఉంటుంది. కాబట్టి అక్కడ కట్టు కట్టడం, తర్వాత ఇమ్మొబిలైజ్ చేయటం, ఆ ప్రాంతాన్ని ఇమ్మొబిలైజ్ చేయటం, సెమీ రిక్లైన్ పొజిషన్లో కూర్చోబెట్టడం. ఇవి మనం ముఖ్యంగా చేయాల్సిన పనులు. ఒకవేళ పాయిజనస్ స్నేక్ అయితే ఇమీడియట్గా కనుక హాస్పిటల్కి తీసుకెళ్ళటం, ఇవి చేయాల్సిన పనులు. అట్ ద సేమ్ టైం అందుబాటులో ఉంటే సబ్బు నీళ్ళతో ఆ వూండ్ ఏరియాని కడగటం, ఉన్నటువంటి వూండ్ ఏరియాని కడగటం. ఆ విధంగా మనం కొంచెం బ్యాక్టీరియాని, కొంచెం పాయిజన్ని బయటకు తప్పించడం.